같은데. 나는 이게 뭐 부끄러운 얘기, 뭐 일상적으로는 뭐 너무 많은데 촬영 때 부끄러운 얘기를 만약 하자면 이 영화라는 게 이렇게 좀 늦게 결승이 되기도 하는데 연락을 받았는데 이제 역할이 뭐냐고 물어보니까 소지섭 친구라고 하더라고. 그래서 내가 제가요? 알겠습니다 하고 했는데 며칠 뒤에 전화 왔어. 시나리오가 바뀌어가지고 내가 대학생 때부터 나와야 된다고. 이제 며칠 전 촬영인데 감독님 저 수염, 내가 수염도 있었거든. 수염은 어떻게? 아 괜찮대. 다 괜찮대. 딱 지금 이 얼굴인데. 그게 이제 정말 옷을 드는데 반바지에 이렇게 빵 해가지고 누가 봐도 대학 교수인데. 그것도 학과장인데. 그 내가 진짜 감독님 진짜 이게 괜찮습니까? 괜찮대. 내가 뭐랬냐면 난 모른다. 그래가지고 서지섭이랑 둘이서 이런데 정말 너무 부끄러워. 지금 만나러 갑니다. 지금 만나라고 오늘 봤어. 거기서 막 서지섭 씨랑 막 장난치면서 대학생이 완전 실상스러워. 사실 되게 슬픈 영화잖아. 멋있다 돼가지고 대학생 쑥스럽지. 본인인데 너무 쑥스럽더라고. 내가 30대 초반 친구가 살아오면서 어떤 그 배변 활동이 가장 왕성할 때. 나온다. 손도 시원히 막 으락차차차 으락차차차차 바지에 상고 나온다. 컨디션 이거는 막 그때 아마 그 친구들 4명이서 골프를 치기로 했나 봐. 그렇게 했는데 잘 보이고 싶고 멋있는 남자 보이고 싶잖아. 그렇지. 그런 날 딱 그래 의식하니까 이제 배변 활동이 시작되는 거야. 긴장해서. 나인홀 이제 그러니까 올라갔어. 그러니까 나인홀 가려면 한 2시간 30분 참아야 되거든. 그걸 지나가다가 가스가 찼는데 그렇게나 참어? 내가 혼자 이렇게 너무 멋지게 보이고 싶으니까 2시간 만에 참았나 봐. 멋지게 해가지고 이제 퍼팅했어. 퍼팅을 딱 해가지고 라이를 안 넣어도 조심스럽게 앉아야 되잖아. 가장 조용한 순간. 사람들 집중하고 근데 막 그래 딱 라이가 이 버디 각이야. 그래서 그 순간 버디 각은 부족심에 이걸 까먹었나 봐 내가. 야, 큰일 났다. 딱 섰어. 딱 서가지고 딱 해가지고 버디가 딱 시작하는데 친구가 옆에서 그 옆에 말방에 앉아라. 이거 하면 아무거나 웃음이 터지잖아. 그때 웃음이 터진 거야. 웃음이 터지면서 웃음만 터져야 되는데 이것도 터진 거야. 같이 웃었네. 빵 하는데 정말 빵 하는데 누가 옆에서 친 줄 알고. 정말 좋네. 야 수가 땄는데 나 놀랬어. 실제 내가 움직였어. 이 추진력이 있잖아. 대결을 공격이 좋을 때. 2시간 반에 압축돼 있었고. 걷다가도 살짝 나가지. 근데 호동이 형도 토크 잘한다. 좀 놀았지. 오, 토크 완전. 역시 강심장. 역시 토크몬. 야, 근데 저걸 어떻게 이겨? 지하철에서 아는 선생님이랑 딱 갔어요. 선생님이 갑자기 이러는 거 괜찮으세요? 괜찮으세요? 바지에다 이렇게 발 누워 이거를. 이거 봐. 매너가 있던데. 아니, 밑에 안 세려고. 옷을 누가지고 옷을 누가지고 공중도덕을 지킨 거야. 매너남이다, 매너남. 자기가 창피한 게 아니잖아요. 그래. 사실 그냥 짓궂게 그냥. 자기가 창피한 건 지금까지 호동이가 1등이지. 오대인이 창피한 다른 거야. 주제? 그 맞아 나는. 이번 주제는 살면서 내가 그동안 살면서 가장 아, 고마웠던 사람. 수근이 형은 뭐 호동이 형 바로 나오겠지 뭐. 고마웠던 사람에 관해서 에피소드. 안 웃겨도 돼. 안 웃겨도 되면 제가 안 웃겨도 되면 아, 제가 그럼. 그러면 25세, 6세 배낭여행 유럽을 50일 동안 어떻게 공연을 갔다가 하게 됐는데 그때 이제 독일 어떤 마을에 기차를 타고 내려가서 밤에 도착을 했는데 유스 호스텔이 자리가 없는 거예요. 그래가지고 작은 시골 마을 기차간에 이렇게 앉아가지고 야 어떻게 하지 그러다가 유럽에 이쁜 기차가 저기 딱 있길래 들어가서 잤어요. 거기서. 그래서 잤는데 갑자기 기차가 움직이고 있는 거예요. 갑자기 아저씨한테 가가지고 아저씨 스톱 기차 플리즈 계속 그러니까 기관사 아저씨가 오케이 슬립 이러는 거예요.
자라고. 아, 잘하고요. 그리고 어떻게 될지 모르니까 이러고 있다가 또 이렇게 잤어. 너무 피곤하니까 혼자 걷고 너무 피곤해 잤다가 딱 아저씨가 탁 깨우더니 일어나래. 근데 그 기차가 그 시골에 있는 완행 돌아오는 갔다가 이렇게 오는 거니까 내가 너무 피곤하니까 아저씨가 내가 너무 불쌍했는지 가서 자라고. 고맙네. 그래가지고 그 외국에서 좀 그 순간에 너무 아침에 따뜻하다. 너무 고마워가지고 그럼 기관사님한테 영상 편지라도 하나 띄울까? 아 기차 아저씨 너무너무 감사했습니다. 진짜. 아무것도 없을 때 저를 도와주셔가지고 이렇게 근데 성공했습니다. 왜 감사합니다. 아무것도 안 갖고 왜 배낭여행을 떠나 외국으로? 얼마나 좋은 데가 많은데. 그러고 맨날 자기 외국 여행 가고 싶다고 그래. 자, 또 누가 고마운 사람? 살면서 가장 고마웠던 사람. 나는 영철이 관련된. 갑자기? 내가 외식하는 날을 이제 처음으로 우리가 호흡을 맞추면서 도임씨가 된 거야. 그래서 보통 요즘 시즌제를 많이 하잖아. 그래서 그때 마무리를 짓고 수고했다고 했는데 몇 개월 있다가 다시 연락이 온 거야. 외식하는 날 시즌 2를 하겠다. 그래서 내가 영철이 대기실에 찾아갔을 거야. 그래서 영철아 스케줄 되면 이렇게 같이 조절해보자 했더니 영철이가 그때 스케줄 잡혀있고 라디오 때문에 도저히 그 시즌 2 시간대를 못 맞추고 있다는 거야. 자기가 도저히 안 되겠다. 형 너무 미안하다고. 그때 진짜 진심으로 고마웠어. 그 얘기할 줄 알았어. 그 얘기할 줄 알았어. 아, 나 뭔가 했잖아. 나 지금. 아니, 나는 많이 고마웠었지. 네, 진짜 고마운 일이야. 영철이 라디오 정말 고마워. 예전에 사실 호동 형이 알겠지만 호동이가 예전에 1박 할 때 내 운전을 다 했거든. 항상 보조석에 타줬어, 내 옆에. 맞아. 운전하는 사람이 피곤하기 때문에 항상 옆에서 얘기를 해주고 해야 된다고. 고개가 너무 넘어가가지고 차에도 1등석 있는 걸 처음 알았어. 그리고 다른 사람 절대 안 시켜 운전을. 위험하다고. 다른 사람 위험하다고. 그 자고 일어나서 야 수근이는 요철 넘는 것도 정말 느낌 하나 안 난다고. 기분 잡을 때였어. 삐짝삐짝. 항상 옆에 있어, 항상. 진짜 고맙네. 진짜 고마웠어. 예전에 나 예전에 우차싸 했을 때 지방 공연을 다녔어 투어를 우리가 버스를 대절해서 다 같이 타고 간단 말이야 근데 혹시나 무슨 일이 생길 수 있으니까 경호업체 분이 한 분 차 맨 앞에 타 계셔 그럼 우리 휴게소 갈 때나 이럴 때 그래도 우리 챙겨주셔 그분이 근데 음식을 먹으려고 했는데 약간 좀 이렇게 건들건들하신 분들이 한 세 분이서 술도 살짝 취하신 것 같아 휴게소인데도 시비 거는 거 아이 개그맨들 아니냐고 일로 와봐 니네 이렇게 되고 경호원분이 오더니 차에 타 계시라고 내가 알아서 하겠다고 그럼 차로 갔지 근데 어떻게 됐어요? 그러니까 졌어요 이러고 졌어요 이러고 진짜로 뻥이야. 또 어쨌든 우리를 이렇게 지켜주시려고 대신 진 거잖아. 또뭐 없나? 저기 이제 부산 시방공연 갔다가 새벽 촬영하고 숙소에 이제 호텔에 들어갔는데 밖에서 자꾸 누가 문을 두드려. 두드리는 것 같아. 그래서 문을 열고 보면 또 없고. 그 이제 또 누우려고 하면 또 밖에서 막 문 두드리는 소리가 들려. 이게 뭐지? 그래서 나갔는데 그때 상가 팬티밖에 안 입었는데 이렇게 하는데 더그덕. 이러면 어떻게 하지? 그 엘리베이터에 그게 프론트 그게 있으니까 그걸로 막 갈라는데 또 띵 하면서 사람들이 들어오고 그러면 저기 비상구까지 막 도망갔다가 와 이랬다가 달달달 떨다가 또 나가려고 하면 또 학생들 들어오고 막 그러더라고. 한 30분 넘게 있었는데 딱 한 성규 나이 또래 때 내가 저 사람한테는 도움을 정해도 되겠다 해가지고 내가 막 뛰어서 손 딱 잡아줘 살려주세요 이 아저씨가 고창석 씨 촬영 중이세요? 그러는 거야 아니요 내가 지금 그 아저씨가 잠바 벗어서 입혀주고 고맙네. 그리고 이제 프론트에 전화해서 아는 형 방문이 잠겼다고 그래가지고 그 아저씨 덕분에 눈 따서 들어갔어. 순간 이상하게 믿음이 가는 사람이 쌍피네, 고맙기도 하고.